A very good morning from Nubra Valley and the Pichewala. Yeah, that's the one we booked. That's our room since yesterday evening. I have to tell you one thing. This Nubra Valley is just very good on ice. You know, it's very beautiful with a lot of greenery. Mostly the trees you would notice here are just like this. And it's a beautiful hotel. Sorry. దాని పేరంతా మళ్ళీ మర్చిపోయినా. ఇప్పుడు గేట్ క్రాస్ చేస్తాం కదా, గోప్రోలో అది షూట్ చేస్తాం. ఓకేనా? నేమ్ కొంచెం డిఫరెంట్ ఉంది. సో టుడేస్ ప్లాన్ ఈస్ వీ గోన్ ఎక్స్ప్లోర్ నూబ్రా అంటిల్ మేబీ 2 PM, బట్ వీ హ్యావ్ టు చెక్ అవుట్ బై 11 AM. సో వీ గోన్ ప్యాక్ ఆల్ ది లగేజ్ అండ్ విల్ కీప్ ఇట్ హియర్ సమ్వేర్ ఎట్ ది రిసెప్షన్ అండ్ విల్ గో అండ్ ఎక్స్ప్లోర్ నూబ్రా. ద ఫస్ట్ థింగ్ వీ గోన్ ఎక్స్ప్లోర్ ఈస్ డిస్కిట్. And once that's done, we'll go to Dion's. बात इतने breakfast आ गए. जी. Tea, poha. जी और क्या मिलेगा? और तो sir bread omelet. Bread omelet मिलेगा. Bread omelet मिल जाएगी sir. हाँ और? आलू पराठा. आलू पराठा जी. आलू पराठा कैसे कर सकते? उसमें क्या है? दही. दही. दही नहीं sir. Only आलू प्याज. आलू प्याज. अच्छा. ठीक है. So अब तो tea time. I won't say it's bad. It's good actually. So and. There's a bit of change in today's plan. So as per the plan, we are supposed to ride till Kargil today, but since we want to explore Nubra, it's gonna take some time. By 12 we'll be done here and we'll just ride till Leh, which is around 130 kilometers, and Google Maps shows 3.5 hours. I heard roads are really good. We'll halt at Leh and tomorrow morning we'll start from Leh and we'll directly go to Srinagar. Srinagar is around 480. So as per the plan, we have to be in Srinagar by end of day tomorrow. So we ride it today or tomorrow, we have to be in Srinagar. That's it, by end of day tomorrow. Inta delay enduku ante ee roju maaku enduku late ayyindante ninna ride. యాక్చువల్గా నిన్న మేము 1 o'clock నూబ్రా రీచ్ అవుతాం అనుకున్నాం, బట్ మేము వచ్చేసరికి 6 or 7 అయిపోయింది. సో నిన్న అంతా ఎక్స్ప్లోర్ చేయలేకపోయినాం. సో దానివల్ల ప్లాన్స్ కొంచెం ముందుకెళ్ళిపోయినాయి అనమాట. సో హాఫ్ ఆఫ్ ది డే విల్ స్పెండ్ హియర్ అండ్ లెట్స్ ప్రొసీడ్. సో ఫ్రమ్ టుడే ఆఫ్టర్నూన్ ద రిటర్న్ జర్నీ స్టార్ట్స్. రిటర్న్ జర్నీ ఆల్ ద వే డౌన్ టు సౌత్ ఇండియా టిల్ వరంగల్. ఆల్రైట్, సో లెట్ మీ క్విక్లీ ఫినిష్ బ్రేక్ఫాస్ట్ అండ్ విల్ జస్ట్ గెట్ ఆన్ ది రోడ్. Oh, very bright morning. We are leaving to Diskit. Actually enda kodutundi, so anduke gloves lante em esukoni pottle. So ikkan chetha oka 10 kilometers undi. So petrol aithe oka 4 points undi and ikkada unnadi okate oka petrol bunk. So anta tirigadam anta ayipoyina tarvata vachetappudu petrol aithe fill chesukoni ravali. చలో చల్తే ఈ హోటల్ పేరు చూపిస్తా, లెఫ్ట్లో ఉంది ఒకడ. కమాన్, ఇది సాచో గెస్ట్ హౌస్ అండ్ గార్డెన్ రెస్టారెంట్. ఆల్రైట్, దట్స్ ఇట్, లెట్స్ గో. వెరీ ప్లెజెంట్ వెదర్ ఇన్ నూబ్రా అండ్ ఇట్ ఈస్ వన్ ఆఫ్ ది సీనిక్ వ్యాలీస్ ఇన్ హిమాలయస్. ఓకే నైస్, వీఆర్ గోయింగ్ ఇన్ రాంగ్ రూట్. యూ టర్న్ లేనా పడేగా. వా, వాటర్ కూడా ఎట్లా పోతుంది అక్కడ. దీస్ ఆర్ ఆల్ డిఫరెంట్ కైండ్ ఆఫ్ మౌంటైన్స్. సి హౌ ప్లేన్ దే ఆర్. వావ్, అండ్ యాక్చువల్లీ దే ఆర్ వెరీ బిగ్, వెరీ హ్యూజ్. వి హావ్ ఆల్మోస్ట్ రీచ్డ్ డిస్కిట్. యా, డిస్కిట్. నీళ్ళు అయితే చాలా చల్లగా ఉన్నాయి. షూస్ వేసుకుంటే తెలియలేదు కానీ చెప్పులు వేసుకొని వెళ్తున్నా. ద డ్యామ్ చిల్ వ్యాలీ. వావ్, సీ ద వ్యూ ఆన్ ది లెఫ్ట్ సైడ్. సీ ద వ్యాలీ, హౌ గ్రీనిష్, హౌ బ్యూటిఫుల్ ఇట్ ఇస్. నైస్ రైట్. యా, హ్యావ్ ఎ లుక్ ఎట్ దాట్. కొండ బైక్ ఎక్కాలా. దట్స్ వే వీ హ్యావ్ టు గో. ఐ థింక్ దిస్ ఈస్ ద రోడ్. లెట్స్ ట్రై దిస్. యా, ఐ థింక్ దిస్ ఈస్ ద రోడ్.
That's beautiful, Nubra Valley for you. Yeah, that's where we are going. There, over there. And there's a monastery, whatever it is also there. We'll see if we can go there. In this ride, we didn't visit not even single one. So for entry, it's 30 rupees per person. First, let's have a look at this statue. I've seen this in videos, in photos. Yeah, right there it is. I'm coming. So, ఇక్కడ వాళ్ళకి ఈ తిప్పడం అంటే ఇది ఒక దేవుణ్ణి పూజించడం లాంటిది అన్నమాట. సో ఇది చాలా కామన్ చూస్తూ ఉంటాం ఈ ఏరియాస్లో. సో తిప్పడమే తిప్పడం, తిప్పడం ఆగదు ఇక. అక్కడ వాటంతరాగా గాలి కూడా తిరుగుతూ ఉంటుంది. ఇచ్చే లొకేషన్లో చాలా హైట్లో కట్టడం లేదు, బాగుంది. సో నాకు తెలిసి దీనికి రౌండ్ మొత్తం చుట్టంగా ఉన్నది అనుకుంటా, ఈ స్టాచ్యూకి చుట్టంగా. వాట్ అన్ అమేజింగ్ ప్లేస్. సో ఇది నుబ్రే వ్యాలీ నుండి యాక్చువల్గా ఒక 10-15 కిలోమీటర్స్ అంతే డిస్కెట్. వెనకాల ఉంది కదా ఆ స్టాచ్యూ ఫేమస్ అనమాట ఇక్కడ. సో ఇక్కడికి వస్తే మాత్రం ఖచ్చితంగా చూసేసి వెళ్ళండి. స్టాచ్యూ బాగుంది, స్టాచ్యూ అనొచ్చలో తెలియదు. ఈ వ్యాలీ కూడా సూపర్ ఉంది. అండ్ ఇంకా యోనా సీ ద వ్యాలీ, హౌ ఇట్స్ లుకింగ్ నౌ. ఫర్ మీ ఇట్ లుక్స్ జస్ట్ అమేజింగ్ బికాస్ ఐఎమ్ సీయింగ్ డైరెక్ట్లీ విత్ మై ఐస్, బట్ యూ హ్యావ్ టు సీ విత్ ఐస్ ఆఫ్ దిస్ క్యామ్. ఓకే, ఐల్ షో యూ. Okay, now we are going to White Sand Dunes, White Desert basically. So you can see it right over there. So Sanjay wants to try camel ride. అండర్ విలేజ్ ఆఫ్ నుబ్రా డిస్ట్రిక్ట్. సో నుబ్రా అనేది ఒక డిస్ట్రిక్ట్, అందులో సెవెరల్ విలేజెస్ ఉన్నాయన్నమాట. సో అందులో హండర్ అనేది ఒకటి. సో నైట్ వేరే వీ స్టేడ్ ఈస్ హండర్ విలేజ్. టైమ్ ఈస్ పాస్ట్ 12 PM అండ్ వి ఆర్ నౌ హెడ్డింగ్ టు క్యామెల్ రైడ్. సో వన్స్ దట్స్ డన్ విల్ హ్యావ్ లంచ్ సమ్వేర్ నియర్ బై, దెన్ విల్ ప్యాకప్. Camel, how cute this is. And another beautiful scene. Okay, Sanjay kaabothanu bakra ekkesindo okka sare enka klevale camel moothi mungada vartadu vachi aipoyindi. Okay, successful launch. సక్సెస్ఫుల్ లాంచ్. పట్టుకోవడానికి ఏ వాటే పోయి రాకి మళ్ళా ఇంటి దాకా ఒక్కనే పోతున్నాను. ఇక మళ్ళీ అత్తాడే. వెల్కమ్.
ये सक कुछ रहा अट इतना निस्कोद पर्वत एक्चाले सो मनोड़ कैमल रेड कैमल रेड तरह मनोड़ सिचुएशन पाप आगम आगम वन सो आ रेडी ఇప్పుడు కడుపులో ఎలకల రైస్ స్టార్ట్ అయ్యదబ్బా అంటే ఆకలితుంది అని అర్థం. ఇక్కడైతే ఓ రెస్టారెంట్ ఉంది, అది ఓపెన్ చేస్తుందో లేదో తెలియదు, బట్ వెళ్ళైతే ట్రై చేద్దాం. లేకపోతే హుండార్ టౌన్లోకి వెళ్ళి తినేద్దాం. తినేసినామంటే వెళ్ళిపోవడం ఇక. ఓకే, లెట్స్ గో.